บาสุสเลยน้องเนี่ยตลอดมาวิ่งชมวิวบาชิ่งเซนยามลองเตี้ยบ้านน้องไงได้ยืนหนึ่งเธอการดักมอบมวยยืนหนึ่งได้ปุ๊บไปเฮียน้องเฮียฉันยืนยอมมอบวอร์เดนน้องเฮียวอร์เดนได้เชื่อมมอบได้สหายชิงเกนขนมมันกระหังไงคือเชื่อใบสายมวยดอสหายชิงเกนขนมมันกระหังน้องเฮียให้ยืนมาแมนยอมวอร์เดนทอมมาได้ยืนยอมวอร์เดนคลังมาเออคลังเฮียยอมไว้ชมวยนั่งใบไซด์ดอกคลังจีเกนในญี่ปุ่นคือกอดเซล่าเนาะเฮียบ่าจังเนาะเฮียดังเต้กอดเซล่าคือเชียบกุยตักมวยดอกคลังเนาะเฮียบ่าจังเรื่องกอดเซล่าคือเกจจังอ่ะเรื่องทำไมน้อยจังไงยืนหนึ่งมาได้เอาเวียบกุยชมวยหนึ่งวอร์เดนได้เชียบไม่ใบไซด์ในขนมมันกระหังไงเนี่ยมันคลังดอกวอร์เดนเต้เนาะเฮียจังไงยืนได้วอร์เดนทำมาได้ให้หนึ่งวอร์เดนคลังหมอบวอร์เดนแต่มาลองบ่าហើយយើងដាក់ឲ្យវាយជាមួយនឹងកតសេឡាហើយនរគ្នាដឹងហើយកតសេឡាប៉ុណ្ណានេះហើយវ៉ាដេមវាទូចទេតែវ៉ាដេមវាទូចក៏តែវាខ្លាំងនរគ្នាបាទអញ្ចឹងកុំឲ្យខាពេកយូរយើងមើលទាំងអស់គ្នាបាទសារវ៉ាដេមមានច្រើនណាស់តែកតសេឡាក៏មានច្រើនដែរតែខ្ញុំយកតែខ្លាំងខ្លាំងមកឲ្យនរគ្នាមើលអញ្ចឹងនរគ្នាចូលចិត្តវីដេអូប្រភេទអញ្ចឹងដែរជួយ like វីដេអូមួយនេះបានច្រើនមកកុំភ្លេចចូលរួមការ subscribe channel ខ្ញុំម្នាក់មួយផងដែរបាទហើយនរគ្នាដឹងទេខ្ញុំផុសវីដេអូរៀងរាល់ថ្ងៃបាទអញ្ចឹងនរគ្នាចាំមើលវីដេអូខ្ញុំគឺម៉ោង2 10ថ្ងៃគឺវីដេអូនៅក្នុង channel ខ្ញុំគឺ load ចេញឲ្យនរគ្នាមើលរាល់ថ្ងៃបាទអូខេតោះយើង let's go អញ្ចឹងនេះគឺជាឥឡូវចង់ប្រាប់ថា Godzilla មានតែមួយទេក៏ប៉ុន្តែក្រៅពីហ្នឹងគឺអញ្ចឹង Godzilla គឺមាន2នរគ្នាខ្លាំងហើយនឹងអាកំពូលខ្លាំងណោះគេបាទក៏ប៉ុន្តែ World Dan វិញគឺមានច្រើនណាស់ណោះគេបាទអញ្ចឹងយើងថាកាយដោណោះគេមើលតែម្ដងបាទអញ្ចឹងនេះគឺជា Godzilla Super Shot Charge Godzilla អញ្ចឹងនេះគឺអាខ្លាំងណោះគេបាទយ៉ាងណោះគេខ្លាប់មើលវីដេអូខ្ញុំអា Godzilla វាយមួយ King Kong ហ្នឹងហើយណោះគេដឹងវាខ្លាំងបាទពួកអានេះខ្លាំងអូខេអញ្ចឹងខ្ញុំធ្វើការដាក់ World Dan ធម្មតាពួក World Dan សិនណោះគេបាទឲ្យវាយជាមួយនឹង Godzilla មួយនេះមួយនេះគឺ World Dan Acidអូខេមើលទំហំវាទៅខកគ្នាដាច់បាទអាកតសេឡាជន់ងាប់បាត់ណោះគេមើលអាកតសេឡាជន់ងាប់បាទអូវាវាយដែរអូវាយកដៃអាដៃទូចនឹងវាយអញ្ចឹងណោះគេឃើញហើយគឺមួយដៃងាប់ណោះគេហើយនេះមិនមែនកតសេឡាដ៏ខ្លាំងទេកតសេឡាដ៏ខ្លាំងគឺអាកតសេឡាមនុស្សយន្តអាកតសេឡាយន្តណោះគេបាទអានឹងកាន់តែខ្លាំងមកហេអញ្ចឹងអានេះវាខ្លាំងដែរក៏ប៉ុន្តែវាខ្លាំងមិនដល់អានោះទេបាទអញ្ចឹងខ្ញុំដាក់ World Dan ហ្នឹងមកហេមើលអី World Dan ធម្មតាឯងឲ្យដាក់ជាន់មែនតិចងាប់បាទអូខេតោះយើងចូលដាក់អា World Dan ចម្លែកតែម្ដងទៅបាទអញ្ចឹងអានេះអា World Dan World Dan ទីឆ្កែណោះ World Dan ទីឆ្កែអីហ្នឹងឯង World Dan ឆ្កែហ្នឹងឯងវាយអត់ទេអានោះប្រហែលវាមើលអត់ឃើញឯងវាយអត់ទេនៅនោះបាទអវ័យហើយនេះខ្ញុំផ្សេងមកវាយហើយវាផ្លើផ្លើអូខេតោះយើងຫາមួយទៀតអវ័យចាយវាអវ័យទេអញ្ចឹងអានេះគឺជា Warden មួយគឺ Warden ដូច Super Shot នេះអញ្ចឹងដូច Godzilla នេះអញ្ចឹងមកគេវាមានភ្លើង LED ដូចគ្នាណោះគេអញ្ចឹងអានេះវារត់ទៅវាយហើយណោះគេអានោះវាប៉ិនជើងគេទេណោះគេវាហិតគូតគេមួយសិនហើយវាវាយអូស្រែកអានោះក៏ស្រែកអានេះក៏ស្រែករបស់យកអានេះអត់ប្រយោជន៍ទេអាមួយនេះយ៉ាងចាយកឯងមកអញមិនដេកបែរចៃអូដេកចង់ដេកសកតមែនប្រូអាមួយនោះមានទូចមែនក៏ប៉ុន្តែខ្លាំងណាស់គេវាអូហ្មងអូខេអញ្ចឹងអាវ៉ាដែននេះគឺមិនដៃអត់ងាប់ទេហើយបីដៃអីនឹងងាប់ណាស់គេបាទតែអអស់នេះណាស់គេត្រូវដឹងថាWarden เอจายទេណោះគេបាទអាពួកនេះ Warden เอจายទេណោះគេបាទណោះគេអត់ຕ້ອງឃើញ Warden ស្ដាច់ Warden ទេណោះគេបាទវាខ្លាំងណោះគេអូខេតោះយើងដាក់មួយទៀតអានេះគឺគេហៅថាបិសាច Warden ណោះគេមើលរូបរាងវាហើយទៅគឺវាយ៉ាមើលរូបរាងវាហើយទៅគឺវាដូចបិសាចអញ្ចឹងបាទគេហៅបិសាច Warden ណោះគេ Monster Warden បាទចឹងពួកវ៉ាដែនអត់ងាយដឹងឲ្យវាអត់ភ្នែកទេវាដើរហិតគូតគេសិនមកវាវាយគេណោះនេះមានភ្នែកក៏តែវាមើលគេអត់ឃើញហើយវាហិតគូតគេមួយសិនអរប្រោវាហត់តែតែហត់ថៃដល់មកបាញ់វ៉ាត់បាញ់គេវាយគេអានោះស្រែកដែរអាមកសកាត់ពីលើឡោះណាអាស្ដាយគេគឺគេសកាត់ពីលើក៏តែអានោះវាអត់ទេវាដើរអូសហ្មងណោះនេះឡាច់បាញ់មួយអបាទអា
านี่แจ๊กเกมมาได้งอบัดแจ๊กเกมมาได้งอบเอ้ไอ้ตรงเฉลยมาแล้วโอเคต่อมีวอดแดนต่อติดวอดแดนยมย่อคลั่งคลั่งไอ้หนอกเอ้มปัววอดแดนนั่นนี่แม่ปัววอดแดนนั่นนี่หนอกเอ้สุดแต่ปัววอดแดนคลั่งคลั่งหนอกเอ้บ่าหนอกเอ้ด่ามวยนี่คืออาวอดแดนกระชอกกระชอกหนึ่งไอ้วอดแดนใส่ดิก็แต่เป็นกระชอกกระชอกหนอกเอ้บ่าเป็นกระแทกกระแทกอาวอดแดนกระแทกกระแทกจังเบียร์รถแต่ฮัตกูดเกตไอ้แอมพลายอามวยนี่คือด่าอันนี้งอบบัดไทยบ่าดิสไปบัดไทยบ่าช่างอ่ะมวยนี่คือวิคลังนะหนอเงี้ยบ่าก็ปะทะนั่งมือแมนนะคลังดอกรึคลังเบอันนี้มวยนี่โดยอันนี้คลังจริงหนอเงี้ยบ่าช่างอ่ะมวยคือวิคลังเหมือนแต่ช่างยืงดักวอยืงดักกอลเซรามาลองเตี้ยให้ซอยกอลเซราเวียตอนเตรียมครัวหอยต่อกอลเซรานี่แมนอันนี้หนอเงี้ยว่าแดนนี่ก็ว่าแดนคลังได้หนอเงี้ยโอเคเมื่อเมียตีหายได้พลายมัดได้ไอ้ก็งอบบัดไทยบ่ะงอบกอดศิลาบัดไทยจังยังดะกอดศิลาดักคลั่งไปเตียนเนาะไงบ่ะคือกอดศิลามันได้ยนเนาะไงกอดศิลายนจะล้อมมันได้ยนเวียนแม่มันได้ได้บ่ะกอดศิลายนเนาะไงบ่ะจังอันนี้ก็มันแมนอันใดอันนี้อัดตันนะเนาะไงให้เวียอัดหมอยเนาะไงอันนู้นสระอันนู้นทัดกูสันไหลมาได้เด็กสไปบัดไฮบ่ะจังนอกไงก็ถ้าโอ้มาเตบองมาปีบอดแดนนี่ออนออนได้นอกนะมาปีกอดเซรานังออนกอดเซรานังออนได้นอกกอดเซรานังไอไว้จมวยนังไซตมาบ้านเอาไซตมาหมอมไว้วิ่งงอบก็อยู่นอกไงบ่ะใบบุญได้บ้านอามวยนังงอบบ่ะเนี่ยอามวยนังงอบจังไซตมาเวียดักเกมมาได้งอบแต่ด่านนี่มาได้งอบไปนะแต่ดูมันดักงอบมาโอเคให้อาไม่นั่งแมนอาคลังเตี้ยหน่อยเฮียว่าแดนไม่นั่งแมนว่าแดนคลังเตี้ยว่าแดนผมทอมมาได้หน่อยเฮียโอเคต่อจ้าว่าแดนดูเวียงอบมาได้หาว่าแดนนึงงอบไปจังหาว่าแดนดูวิคลังนะหน่อยเฮียจังยืนเทการดาว่าแดนทอมมาได้หน่อยเฮียดักฟีมอสหน่อยเฮียใบมือหยอดสิละน้องให้คำท้ายไปออนนะไปออนตอนเต้ยิมจองปรามน้องให้ช่างติดท้ายไปออนนะไปออนตอนเต้ยน้องให้โอเคพลักมันได้งอไปน้องให้เนี่ยวายไปวายจมูกอย่างนี้ยิ่งใจเมาว่าแดนลูกคลังได้น้องให้ป่ะแมนมาอันนี้ออนเต้ยมาลูกไปคลังไอ้ดาฮัดกูเกลอะยิ่งใจกอดเซล่าคลังยิ่งใจไม่ตามมวยนะยิ่งไม่รอบ้านน้องให้ป่ะมีกอดเซล่านะคลังยังไงในยุนนึงได้น้องให้ป่ะเลื่อนได้ฮัดกูดเกลื่อนๆได้ไว้ไว้เอาเมียนแพนเมื่อไหร่ฮัดกูดเกลเนี่ยหรือก่อนนั่งเหมือนในยนต์เบียร์มีไอ้ฮัดด่ามวยเตี้ยมองยากแต่ฮัดกูดเกลบังกับไว้เกลเนาะโอ้ให้ยังมาดึงไปไทยได้ปะดูอันนู้นเอาเมียนก็เล่นได้ฮัดเด็ดดังโอเคอันนี้ตาฮัดใบไซด์บอดแดนนี่ตาฮัดอามานี่วิวไฮวิวอามินคลันนั่นน้องเฮวิจิประเภทระบอบยนต์นะวิจิยันนี่เฮดังวิจิประเภทตกตายดังเอาวิวเอาไปโอเคอันนี้วิฮัตไตวิดังน้องเฮบะชั่วโมงนี้วิไอดักก็สไลงอปะเต้ไลอัดอัดเชียร์ไม่น้องเฮอัดอัดเชียร์วิไอแมนติกเอ้ต่อด่านิมดองอันนี้อ่ะว่าแต่นี่มันนั่งยอบานได้โอ้ยอย่างเงี้ยมันนั่งยอบานได้อันนี้ก็เห็นคลังได้เนาะแต่วิ่งมันคลังดอกกัมปูเลยเนาะไงบ้างต่อเรื่อยๆนะเอานะเรื่อยยังไม่เชื่อมปูว่าแดนนั่งเคยยี่เนาะไงบ้างไม่เคยเชื่อมปูเวียกอบให้ไอ้ตันได้เนาะใช่ไหมได้โอเคให้ลื้อสมเล็งที่ละได้โอเคอย่างลื้อสมเล็งด้วยจากนู้นไปตายเนาะไงบ้างไอ้ก็ได้ไอ้ก็ไปหนึ่งไอ้บ๊อกบังสันไอ้นั่นกระชากนั่งดาวกับไอ้บ๊อกบังเวียติดหานั่งเอาแจ๊บบังดาวโบว์ไปดาวผมหายเอาแจ๊บบังไอ้คำช่วยมาไอ้ไปเอาแจ๊บบังเนี่ยเนี่ยเงือบอะไรบ้างย่อเงือบกี่รอบไปไอ้อะไรบ้างย่อเงือบโอเคฮะพวกไอ้โบว์ก็นอนเนี่ยไอ้นี่หมออันนี้เลื่อนไอ้นี่กระชากไอ้เลื่อนกระชากไอ้เลื่อนนอนเนี่ยเลื่อนไม่เลื่อน
ลื่อนแล้วไอ้อันนี้ปังยอมอันนี้เอาปังมาเก็บปังเว้ยไม่ให้ปังจะได้ไอ้เลื่อนไปหรอไอ้ไรโอ้ยเด็กแต่มาต้องจะเบื่อได้จะมันจะรออ่ะครั้งไหนเนาะเมื่อเว้ยเอาแม่นะครั้งเชียงอ่ะมวยนังเตเนาะเนี่ยเว้ยเอาให้เนี่ยบาเยิงกัดจีปูเนียงเนาะเฮ้ยปูปูกอดซีลานั่งไอ้น่านั่งไอ้คลังยังเกย์ตามานี่กิงกงอะคลังไอ้เนาะไอ้บ้ากิงกงอะรวยยังอันนี้จะมันยำยอนะอันนี้ก็คลังเลยจะมันยำได้เนาะไงมือยัยถ้าพวกอันนี้ด่าพี่มาได้มั้งอันนี้ไปซ่าใจไอ้เนี่ยสงสัยวายอะไรสงสัยวายอะไรฮัทเมอร์สันได้งอบัดเอาบรรทุกไปเลยนี่ไอ้ใบอัดนี่ขลังก็ดอกก้มหาใบสายนี่ใบสายตักแต่ไรชั่วโมงเวียนเลยอย่างไรอย่างมันจะให้เนาะเห็นป่ะแล้วบอยอ่ะนัวไรอ่ะด่าจะแต่งมองตานะไรอ่ะอันนี้มันสูบยาไปไรเลยโอ้ใบจะมาเบียดานั่งงอบอ่ะตาตันยังเก๊กตาในให้ดอกโอเคงอบไปเลยไปดำไว้ดีกว่าไรเราไอ้บ่ไลค์อ่ะไว้ครั้งอ่ะประกันนั่งครั้งอ่ะเนาะไอ้บ่ประกันนั่งครั้งยังได้กินกงไอ้ดอกไอ้บ่ดอกจังไว้กินกงไอ้โอเคยังได้กินกงไอ้เนาะไอ้เมื่อกินกงไอ้ยังยอดกินกงครั้งจึงเกตเนี่ยกงกินกงครั้งจึงเกเนาะไอ้บ่ดอกนี่จึงมากินกงครั้งอย่างเงี้ยนี่ดีเธอบุญเอ้ยอันนี้เอาควาไรเออมากินกองเนี่ยกินกองอ่ะครั้งเราใช่ไหมกินกองอ่อนดิแล้วไอ้ยาครั้งเราเอ๊ะด่าคอยแม่ในแม่มาโชว์บาร์มวยชกมวยนะมวยรุกเวียมเซยอนนี่มวยนี่ครั้งยังใช่เด็กมาไล่ต่อบาร์มวยงเด็กมาต่อบาร์มวยงหรือว่าอยู่นี่อากิงกงไม่อันยุ้ยหรอกนี่ไออันนี้อ่ะคลั่งยิงเก้อากิงกงคลั่งยิงเก้เนี่ยอันนี้ and อาบอดแดนนี่โอ้รถใหญ่รถไปสิแกโอ้เวรถไปไตรไตรเด็กเธอบุญเลยหรอกเนี่ยไลท์กับมวยเด็กสไปบอลอาบอดแดนนบัดอาบอดแดนไปถ่ายสัตว์อะไรอย่างเงี้ยระบายเถอะโอเคโอเคยมมันนักสมานหาว่าแดนต้องไปครั้งดาวน์ยังยมกระทาวอาคอสิลานี่ไอไปใช่ไงน้องเฮโอเคช่างยังไม่น้องเฮเมื่อสไตล์ว่าแดนย่อแต่มาโดนใจน้องเฮนี่ก็เชื่อสไตล์ว่าแดนน้องเฮปะพูดชิมวยหนึ่งก่อนสิลาน้องเฮเคยไงเวียตุยเตไปสไตล์ลื้อนะน้องเฮปะโดนว่าเวียโดนก่อนสิลาช่างน้องเฮเวียตุยเตไอยมจังปรับน้องเฮฮะโอ้ยอ่ะหลังไงยิ่งจังปรับหนองไงฮะอาว่าแดมวยนี่คือไวไซต์มางอบอาว่าแดมวยนี่คือไวไซต์มางอบหนองไงบ้างช่างไปคลังหนองไงโอเคยิ่งจะได้ไซต์มาหนองไงมือใช่ไซต์มาหนองไงหนองไงดังไอไซต์มาวีแมนออนเดย์หนองไงบ้างช่างมาอันนี้ไวไซต์มางอบอันนี้อ่ะสไตล์ว่าแดมหนองไงบ้างช่างมือไซต์มาไวเบียงงอบไปหนองไงใส่ตมาไว้อ่ะงงบเอ้ใส่ตมาไอ้งบบ่จังหน่อยแต่นาบาดามือเคยนี่ฮะโอเดเวดาไว้เวดาบังนี่ห่อแค่ๆใส่ตมาไว้เวียงงบเตนองเฮ้บ่ให้ไว้ไว้ใส่ตมางบอัดบ้านนองเฮ้บ่ไปไว้บ้านยมคลอบได้นองเฮ้มื้อมาดองไหนเวไว้งบนองเฮ้บ่อันยังอ่ะพวกวอร์แดนนี่คือคลั่งบ้านนองเฮ้นองเฮ้ติดทาบิออนเราอันเตใส่ตมาคอมจีเยี่ยมใบเบียร์แบบนั้นนะก็เบียร์มันงอบได้น้องเฮ้ยบ่ะเนี่ยพวกอาวัวแดนนี่คือเอาใจงอบได้น้องเฮ้ยบ่ะเบียร์ใจงอบได้เฮียโอเคพวกไอ้คลั่งน้องเฮ้ยบ่ะจะเมื่อยิ้มได้น้องเฮ้ยเมื่อใบจมวยนั่งกับแต่เพียงไหนใจงแมนไอ้เบียร์ใบจมวยนั่งไอ้กอดเซรานนี่มาโดนน้องเฮ้ยบ่ะเมื่อไอ้ใส่ตมาใบใช่ไหมน้องเฮ้ยก็เสียแล้วแมนออนเดย์น้องเฮ้ยวิวไว้ชั้นใจแต่แม่แม่ก็ไปได้เป็นแมนออนเดย์น้องเฮ้ยวะวิวออนเดย์ก็เสียแล้วเนี่ยต่อบัตรคนไหนชั้นมาเรื่อยๆมาใส่แต่มาไอเกมเมอร์ติดโพลในบอสไอก็เสียแล้วเนี่ย
ไอ้บะชอบพี่อะผมไว้หน่อยโอเคเออไว้พยายามมาได้งบโอเคจังไอ้ก็เสียละนั่งวิโยแต่มาโดนเนาะไอ้บะจังยันโอ้ยโอ้แม่นเด้อไอ้ครั้งนั้นมันนะมือไปแหวกกับช็อตนี่ติดไหมไอ้งบบาปช็อตทั้งนั้นไอ้ก็จะกำลังแบ่หรอจอยยิ้มไรจอยยิ้มไรเลือดในจะฟลายาบาละบอยมไหมอย่าไปไว้ใส่ตัวอ่างออกใส่ตัวอ่างคลังโยตมองนั่งรอเองโอเคจังปีโตยังไงนั่งกินเมียเป็นนั่งเตะคือกอดเซราคือมันอ้ายมาก็ไปจัดพวกวอดแดนมันได้กับแต่บาวอดแดนทอมมาได้คือพวกกอดเซราในจวนงอบแต่มาลองไปอย่าจังไงกินเมียเป็นนั่งเตะเออคนชราเนาะงั้นเดี๋ยวบ้านมือปีโตไม่นิ่งยังมันชุบชุ่มวยเนาะงั้นเดี๋ยวปีโตใส่ตัวบ๊ายบายเนาะงั้นนะบ๊าย